뿌리 새치 때문에 늘 스트레스였는데 새치 케어도 되고 탈모 증상 완화도 되고 볼륨까지 빵빵히 살아서 이런 샴푸 처음이에요 흰머리가 계속 올라와서 너무 신경 쓰였는데 머리만 감아도 새치 케어도 되고 볼륨까지 살아가니까 세상 참 편해졌어요 감기만 했는데 새치가 진짜 기가 막히게 가려지네요 머리카락이 가늘어서 탈모 걱정도 많았었는데 청춘 샴푸 덕에 걱정을 덜었네요 이렇게 쉽게 드니까 너무 편해요 새치 케어가 정말 감쪽 같아요